మెదక్ జిల్లా శివంపేట మండల పరిధిలోని గూడూరు గ్రామంలో శ్రీ గురుపీఠంలో ప్రసిద్ధ పుణ్యక్షేత్రాలైన శ్రీ దత్తాత్రేయ షిరిడి సాయిబాబా దేవతామూర్తులు కొలువు తీయడంతో వివిధ ప్రాంతాల నుంచి భక్తులు అధిక సంఖ్యలో పాల్గొని దేవతామూర్తులను దర్శించుకున్నారు. ఈ దేవతామూర్తుల దీవెనల కొరకు మెదక్ జిల్లా గ్రంథాలయ చైర్పర్సన్ సువాసిని రెడ్డి, ప్రముఖ సంఘ సేవకులు బండారి గంగాధర్లు విచ్చేసి స్వామివార్లను దర్శించుకున్నారు. అనంతరం సుహాసిని రెడ్డి మాట్లాడారు. ఇక్కడికి విచ్చేసిన భక్తుల సౌకర్యార్థం చంది గ్రామానికి చెందిన పుల్లగూరుల ప్రమీల అంజిరెడ్డి పుణ్య దంపతులు నేడు అన్నప్రసాద వితరణ కార్యక్రమం నిర్వహించారు. ఈ కార్యక్రమంలో గురుపీఠం సభ్యులు భిక్షపతి యాదవ్, స్వరాజ్యలక్ష్మి, శ్రీనివాస్ గౌడ్, భాస్కర్, భక్తులు రవీందర్ గౌడ్, సుదర్శన్ గౌడ్, వెంకటేష్, సత్యనారాయణ భక్తులు అధిక సంఖ్యలో పాల్గొన్నారు. महिमान सजल यत्र मुरदे